Βούλομαι δὲ σοὶ ἔφη ὁ Σιμωνίδη κἀκείνας τὰς εὐφροσύνας δὲ λώσαι, ὅσαις ἐγὼ χρόμενος ὅτ᾽ ἐν ἰδιώταις. Νῦν ἐπειδὴ τύραννος ἐγενόμην, αἰσθάνομαι στερώμενος αὐτῶν. Ἐγὼ γὰρ ξύνειν μὴν ἡλικιώταις ἑδόμενος ἑδομένοις ἐμοί, σύνειν δὲ ἐμαυτοὶ, ὅποτε ἡσυχίας ἐπιθυμέζαιμι. Διήγον δὲ συμποσίοις πολλάκις μὴν μέχρι τοῦ ἐπιλαθέσθαι πάντων, εἴ τι χαλεπὸν ἐν ἀνθρωπίνοι βίῳ ἐν. Πολλάκις δὲ μέχρι τοῦ οἰδεῖς τε καὶ θαλίαις καὶ χοροῖς τὴν ψυχὴν σοῦν καταμιγνῦναι. Πολλάκις δὲ μέχρι κοίτης ἐπιθυμίας ἐμῆς τε καὶ τῶν παρόντων. Νῦν δὲ ἀπεστέρημαι μὴν τῶν ἑδομένων ἐμοὶ διὰ τὸ δούλους ἀντὶ φίλων ἔχειν τοὺς ἑταίρους. Ἀπεστέρημαι δ᾽ αὐτοῦ ἡδέως ἐκείνοις ὁμιλεῖν διὰ τὸ μηδεμίαν ἐνορὰν εὐνοίαν ἐμοὶ παρ᾽ αὐτῶν. Μῆθεν δὲ καὶ ὕπνον ὁμοίως ἐν ἔδρᾳ φυλάττομαι. Τὸ δὲ φοβεῖσθαι μὴν ὄχλον, φοβεῖσθαι δερημίαν, φοβεῖσθαι δὲ ἀφυλαξίαν, φοβεῖσθαι δὲ καὶ αὐτοὺς τοὺς φυλάττοντας, καὶ μὴτ᾽ ἀόπλους ἔχειν ἐθέλειν περὶ αὐτῶν, μεθοπλισμένους ἡδέως θεάσθαι, πῶς οὐχ ἀργαλέον ἐστὶ πράγμα. Ἔτι δὲ ξένοις μὴν μᾶλλον ἐπολίταις πιστεύειν, βαρβάροις δὲ μᾶλλον ἐ ἕλλεσιν, ἐπιθυμεῖν δὲ τοὺς μὴν ἐλευθέρους δούλους ἔχειν, τοὺς δὲ δούλους ἀναγκάζεσθαι ποιεῖν ἐλευθέρους, οὐ πάντα σοὶ ταῦτα δοκεῖ ψυχῆς ὑπὸ φόβον καταπεπλεγμένης τεκμήρια εἶναι; Ὁ γε τοι φόβος οὐ μόνον αὐτὸς ἑνὸν ταῖς ψυχαῖς λουπερός ἐστιν, ἀλλὰ καὶ πάντων τῶν ἡδέων συμπαρακολουθῶν λυμεὸν γίγνεται. Εἴδε καὶ σύ πολεμικὸν ἔμπειρος εἶ, ὦ Σιμωνίδη, καὶ ἤδη ποτὲ πολεμίᾳ φάλαγγι πλαισίων ἀντετάξω. Ἀναμνήσθέ τι ποίον μήν τινα σὺ τῶν ἱροῦ ἐν ἐκείνῳ τοι χρόνῳ, ποίον δέ τινα ὕπνον ἔκοι μῶ.